ডাইরেক্ট মিডিয়ার আগো মুখ্যমন্ত্রী কর, "মুসলমান হাম মারেঙ্গে, খতম করেঙ্গে, ইনু তানতানোর জাগা নাই।" ইতাত কিছু অয় না। আমরা সামান্য খুচা মারলে হকলতা আমরার দুষ অইযায়। সামান্য মাত এখান মাতিলে, প্রতিবাদ করলে আমরার ফিট খালি। ও দিলওয়ার ভাই, নেটর মাধ্যমে দি দেখছি, আব্দুল্লাপুর থাকি থুড়া ভিতরে দি টানটুর অনু বাড়ি, হাজার হাজার মানুষ লইয়া আল্লার বন্দা বার অইছইন মিছিলর লাগি, তারা কয়েকজনরে জেলমুখা করি দিছইন। কে করছে ইতা? কুড়ালরে কইছিল, "ও নওজোয়ান অকল, আমারে খারাপ পাইলে দুইটা মারো, আঙ্গাজ করি লইমু। অইলে হুজুরে ওয়াজর আগে দুই চাইরটা কথা তুমাদের লগে শেয়ার করিয়ার। আমার বুক ফাটের, আমি বেমারি মানুষ, বড় কষ্টর মাধ্যমে দে। গতকালকে আমি সামান্য চাইরটা ভাত খাইছলাম অলা টাইমে। এখন পর্যন্ত আমার পেটো দানা গেছে না। আমি কানো কইলাম অনে কুন জাগাত, আর কে আমারে বাদ দিল না অনে।" ভাই, আমরা দুনিয়া ঘুরি, লাতমুড়কর মুসলমানর দেখিয়ার, ইতা এমনে অর না। দ্বীনে ইসলাম মিটি যার, আর আমরার নওজোয়ান অকলে রাইত 12টা 1টা পর্যন্ত নেট, ইন্টারনেটো ছবি দেখরা, লেংটা উলঙ্গ ফটো দেখরা, হাসি ঠাট্টা কররা, শেয়ার কররা, লাইক কররা, হাসি ঠাট্টা উলঙ্গ ছবি লইয়া আল্লায় গজব দিত না তে কিতা দিত? বাতাস দিত নি অনু বেহেস্তর? ও মুসলমান অকল, ও নওজোয়ান অকল, আল্লার নবীজি একলা এতিম বাইচ্চা আছলা, মেহনত করছইন, কষ্ট করছইন, আর কইয়া গেছইন, আমার উম্মতেও কষ্ট করা লাগবো। আমরা কষ্ট করতাম, কুচ্ছু বাকি রইছে না রে ভাই। আমি আর বাকি কিতা কইতাম, এক পুঞ্জি রইছিল জান, জানো আর দিলাইছি। কুন মানবতায়, কুন সভ্যতায়, কুন ধর্ময় কয় যে শ্মশানল কও আর আপনার কবরস্থান কও? কবরস্থান এক মানু মরার বাদে হিন্দু মানু অউক আর মুসলমান অউক, অবশ্যই হামে ইনসানিয়ত চাহিয়ে, হামে মানবতা চাহিয়ে। আমরা কেউররে আঘাত দেই না, কুনু ধর্মরে আমরার লইয়া মতানৈক্য নাই। কুনু ধর্মত নাই এক মানু মরি গেছে তারে কষ্ট দেওয়া, আছে নি? মরি গেছে, মারা গেছে মানুষটা, মাটিত গুড়িয়া সুন্দর করি প্রত্যেক ধর্মর কবরস্থান আছে। আমরা হয়তো আরবিতে কবরস্থান কই, তারা আরো অইন্য কুনু ভাষা কর। মানু নিরাপদ মাটির তলে, ই জমিন আল্লার, আর মাটির তলে যে কুনু জিনিস হেফাজতে, অউ কবরস্থানর মুর্দা কুদিয়া শ শ বিঘা মাটি, বাপ দাদাইন্তে শ শ বছর আগরর, আমরার ঘর ভাঙছো মাতো নায়, আমরার রাস্তা ভাঙছো মাতিতাম নায়, আমরার বাড়িঘর উচ্ছেদ করো কুনু মাতো আমরার ইতা। কিন্তু কবরস্থান মসজিদ ইতা তো আল্লার, ইতা তো আল্লার দেওয়া, আল্লার যে মানষে দান করিয়া গেছে। অউ কুন মানবতায় ইতা লালচ অইগেছে নানি? বুলে পয়লা বাবরি মসজিদ, আর বাদে ত্রিপুল তালাক, আর এর বাদে বুলে এক বেটি বেটার ঘর থাকি গিয়া এক তিনগু জামাই লইয়া 3 বছর বাদে আইলে তুমি আবার রাখা লাগবো। মুসলমানর কুন জিনিসটা বাকি রইলো? অইন্য ধর্মাধর্মীর মানষে আপনারা ভালা করি ফলো করবা, কিলা ঘিন্না নিন্দা জানাইতরা। আল্লাহ, আমরার গেছে কুনু শক্তি নাই, এক শক্তি আছে তুমারে ডরানি আর তুমারে সইজ্জা করা তুমার গেছে। আল্লাহ, মামলা যে তুমার গেছে বিচার দেওয়া, আমরার গুনার কারণে আমরারে লাঞ্ছিত বঞ্চিত করিও না মাবুদ। আমরার মুর্দা অকল যেরা হুতি রইছে, এরা তো কুনু গুনা কররা না রে বা আল্লাহ। এই লক্ষ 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 কবরস্থানো মুর্দা অকল কুন সভ্যতায় মরা মানষর উপরে নির্যাতন আর কষ্ট আর বেয়াদবি? আল্লাহ, তুমার কুদরতর ফয়সালাত আমরা বিচার দিলাম, তুমি মাবুদে বিচার করো, সারায় কউক্কা আমিন। মেরে নওজোয়ান ভাইও, ও ভাই লাল গেঞ্জিওয়ালা ভাই, তুমি বড় বেয়াদব, তো কিও আনছো না রে বা? আমি যেতা কথা কইয়ার, লাতর আলি 3 টেকা বিকিবো, মুসলমান তৈয়ার অই যাও। ইতা জওয়ানি আর ইতা আত লইয়া আমরার কথা তো মানরায় না, মানিও না। এখন আর মোবাইল ধরিয়ার, মোবাইল লইয়া রাস্তায় ঘাটে কালবাটো আর তিমুকাত আর রাইত 3টা করার সময় রইছে না। আল্লার গেছে কান্দো, কান্দিছলা মানষে, সামান্য থুড়া কান্দন দিছলা, এনআরসি গায়েব অই গেছে, আর খবরও নাই। আমরার চকুর পানির কারণে। অউ যতজন মানুষ আছো, অউ গাঁওর মানষে, অউ এলাকার মানষে, আপনারা অইন্য গাঁওর চিন্তা করবা না, অইন্য গাঁওর মানষে তারার চিন্তা করবা। আইজ রাইত আল্লার গেছে কান্দো, যাও বাড়িত গিয়া ঘুমাইও না, অজু করো, নমাজ 2 রাকাত পড়ো, ফরজ পড়ো, আর সিধা সাবুদ অইয়া অউ কথা অউ কও রে বা মোবাইল, বউত ব্যবহার তুমারে করছি, এখন যে কন্ডিশন আইছে, লাত খাওয়া ছাড়া আর কিচ্ছু নাই। আমভাবে ধরিয়া এখান বা সেম ঘটনা। অন থাকি হুজাইর মাদ্রাসা থাকি হুজুর অকল গেছইন মিয়ানমারর তথ্য লইবার লাগি যে আসল কারণ কিতা। মানুষ আগ বাড়ি গেছলা বেশি গুনাত, বেশ আল্লারে ফাউরি লইছইন। আর হকটা বাদে হকটা, হকটা বাদে হকটা, লাস্টে আধার কার্ড থাকি লাগাইয়া, পান কার্ড থাকি, রেশন কার্ড থাকি লাগাইয়া, সারার বাদে উঠিয়া কইছে, "তুমরার আর জাগাও নাই, অউ আমরার সময় অখন আইছে, সামান্য অপেক্ষা করো।" কিওর নমিনেশন আর কিওর পঞ্চাইত? সারা তালা কে লাড়ে রে চাবিয়ে মাটাইন, সব তারার মুঠিত, সমস্ত তারার মুঠিত, সমস্ত যেখান কইন তারা অখান। বাট চাইতরা নানি সুপ্রিম কোর্টর, বাট চাউক্কা, আল্লায় না করউক, দোয়া করো, 15 তারিখ বা 16 তারিখর ভিতরে যদি এইটা পাস অইযায়, ও মুসলমান, আর বাঁচায় আর মরায় সমান অইগেছে। সামান্য আগে যেলা গরুর মিছাল দিছি, আমরা তো গরু নায়। হেমা আমরারে আল্লাহ তাআলায় মানুষ বানাইছইন, মান আর হুশ, অউ অইলো মানুষ। মান আর হুশ, অউ অইলাম মানুষ। আল্লাহ তাআলায় আশরাফুল মখলুক বানাইছইন, আর কইতরা, "কুনতুম খায়রা উম্মাহ", খালি মানুষ নায়, বেহতরিন, বালা, বড় নবীর, মায়ার নবীর উম্মত বানাইছি তুমাতানরে। তুমিতাইন অউ অতাত কই মৌলানা আলী আহমদ করে বলে, কই আমি হুশ করো, বেরো ধরো। এই সময় যদি আমরা হুশ করি না, জাগি না, আবেগিক অই না, ও মন বেপারী, জাগিলে না হবে ঘর চুরি, জাগিলে না হবে ঘর চুরি, ও মন বেপারী। আপনে বুঝ পাইতরা, আপনারে চুরে ডাকাইতে হামলা করবা, চাইরোবায় খবর পাইতরা। আপনে তো একটুক আল্লায় যেলাউ দরজা করি দিছইন, সতর্ক অইয়া আপনে একটুক থাকা লাগবো। যদি কইন না আবার চুরে কিতা করবো, থুড়া মালুল নিবো আর কিচ্ছু নায়, জানরও চিন্তা আছে। ভাই, ঠিক তদ্রূপ নিজর জান আর নিজর মালরে বাঁচাইতে যে হিসাবর সচেতন আর সজাগ আর আবেগিক মানুষ থাকে, দেশো, আমরার দেশ, আমরার মুলুক, আমরার হকলতা, আমরার বাপ চাচাইন, আমরার মেসাব অকলে, হাজার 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 উলামায়ে কেরাম অকলে জান দিছইন অউ দেশরে স্বাধীন করতে, আর এখন বুলি আমরার জাগা নাই। প্রসঙ্গে পয়লা থুড়া মাতি লইছি, আমার নওজোয়ান অকল, এখনো আমার দুখ লাগের, মোবাইল লইয়া আপনারা আমার ওয়াজ হুনরা। আপনারা ই ওয়াজ যে মোবাইল দি ধরিয়া নিতরা, একটা পয়সার ফায়দা অইতো নায়। ফায়দা অইবো কুন সময়? যদি আপনারা মোবাইল থই দেইন, আর আল্লার দেওয়া যে মোবাইল, যে একটা ব্রেন আর মেমোরি সিম ভিতরে করি যদি নেইন, আইজকুর কথা খানাইন বা হামেশাকুর ওয়াজ ফায়দা অইবো। আর মোবাইল ধরিয়া যদি নেইন, তে অউ মোবাইলও রইবো। এউতি দিন আছে, এবো বন্দো পানি লাগছে না, আমি আইছে দেখছি, অউ বন্দো নেরাত, ও মুসলমান, যেতা গজব আইয়া পড়ের, মুসলমান অকল, ফিলিস্তিন হামাসর অবস্থা দেখরায় নানি? সামান্য এরা আমরার ভাইয়াইন নায়নি? এরার যে ঘাস খাওয়া, নেরা খাওয়া, গাছর পাতা খাওয়া, আর আপনারা যে বাড়িত কোয়ালিফাইড খানি খাইতরা, সামান্য দরদ লাগের নানি মুসলমান হিসাবে? সারা দুনিয়ার মুসলমানর পয়লাকুর মসজিদ, পয়লাকুর কিবলা, নবী অকলর কিবলা। অউ অনুর হুরুতায় না ইফতার করতা পারলা, না সেহরি খাইতা পারলা। সেহরি লইয়া বইছইন, হাজার হাজার হুরুতা বম্বিং করি মারিয়া উড়ার। আপনারার দুখ লাগের না? আর কিচ্ছু পারো না, মুখ দি তো কইতে পারো যে, "আল্লাহ, আপনে আসমান থাকি রহম আর করম করউক্কা।" হনু গিয়া তলোয়ার দিয়া লড়াই করি নিজর জান যদি গলা কাটাও, যে সওয়াব পাইতায়, বাড়িত মোবাইল অগুর নাচ গান থইয়া যদি মুখ দি অউ শব্দটা কও, আল্লাহ তাআলার বালা লাগি যাইবো, জন্নতর ফয়সালা করি লইবারে ভাই। মাত বুঝাইতাম পারছি নি? নিরিবিলি ছাড়ায় নীরব অবলম্বন করো, কথা কটা কইমু। অউ অনু ছোট এগু বাইচ্চারা তো লাইট না কিতা অগুনে কুয়া কিতারার থাকি। আর যদি ধ্যান দি হুনইন, নেটেদি চাইয়া লাভ নাই, যাইন যেনু জাগা পাইন, আইচ্ছা উবাইন, যদি উবাইতে পারইন, অসুবিধা নাই। আমি নিজে দেখছি, ই দেশো দেখছি না, বাংলাদেশ আমি নিজে দেখছি, মানু উবানো হাজার হাজার, আর এক বেটি মানষে গান গার চুল ছাড়িয়া, আর অনো গরু শিন্নি কররা, নাজিরাবাদ নাম। আমার বন্ধু মুফতি তফজ্জুল হোসেন আরবিরে কইলাম, "ও ভাই, গাড়িয়ে যাইয়ার ইনু বুলে, ইনু এক বেটি মানুষ আনছইন তারা চিটাগাং থাকি না কান থাকি, কয়েক লক্ষ টেকা দিয়া, আর গরু এগু এগে দিছে লন্ডন থাকি দুইটা, ইসালে সওয়াবর লাগি, তার মা বাপ মারা গেছইন, গানর মজলিসো, গানর মজলিসো দুইটা গরু দিছে, সওয়াব অইতো। আর গান বেটিয়ে চুল গাড়ি গার, চুল ছাড়িয়া গার।" এই ইনু যত যুবক আছইন আপনারা, আমি কেউররে কিচ্ছু টাচ করতাম নায়। নিজরে একবারটা জিজ্ঞাসা করো মনে মনে, বাড়িত গিয়া বা এখন, বুলে, "হাছা কথা, আমি কত রাইত মোবাইল অগু চাই, যে সময় লক্ষ লক্ষ হুরুতা মররা গুল্লির তলে, বোমার তলে, খানি নাই, কিছু নাই। আর কবরস্থান, মসজিদ, মাদ্রাসা বুলডোজার দি ভাঙ্গের। আর আমি আমার ঘরো কেউ দেখের না, আল্লায় তো দেখরা। আমি অউ মোবাইল অগুর মধ্যে সিরিয়াল লইয়া ব্যস্ত আছি, ঢং লইয়া ব্যস্ত আছি। আমার মউত কিলা অইবো? আমার কিলা হাশর অইবো? একবার তা নিজরে জিজ্ঞাসা করউক্কা, মেসেজ আইবো ভিতরে থাকি, ইতা বাদ দিলা, সময় কমি গেছে, গজব আইছে। অনু দেখরায় অবায়দি তুফান আইছে, একটু আগে সাজ করছিল, আমি যেন বনু আসলাম, কইলাম, ইয়া আল্লাহ, আইজ থাকি এক 3-4 দিন আগে 6 তারিখ, ডবকাত আমি ওয়াজো খালি উঠতা মৌসুমে মেঘে তুফানে সাজাইয়া আনছি আর মেঘর ঝড়ি। দোয়া দুরুদ করা অইছে, আল্লায় মেঘ হরাইয়া নিছইন। অবায় থাকি তুফান আর দেখরা, আপনার বেড় ভাঙ্গা পড়ি যার, আপনে যদি কইন, "আচ্ছা, তুফান আইউক, বাদে ডিগ দিমু", ডিগ কইন নি, ডিগ। তুফান আইবার আগে মানষে অতি দিনো কইন, কেউ বেড়া, কেউ টিন, কেউ জাইন যেতা বুলে, এই বুড়ে তো সিজন আইবার আগে, বারিশা তুফান আইবার আগে ওতা ঠিক করি কুটা লাগাই ডিগ দে। তুফান আওয়ার আগে যদি বাঁশ উশ কাটিয়া কুটা দিয়া ডিগ দেইন, বেড়া লাগাইন, তে না আল্লায় থুড়া মায়া করতো। যদি কইন তুফান আইউক বা হবে বর্ষা আবার, হবে বুকা বিল দেখিয়ার খেলা করছে, তে আর বাঁশ বাদে খাইল বিয়ানে কাটমু অইবো নি, রক্ষা অইবো নি? মুসলমান বইও না, কান্দো, কান্দো, মাঙ্গো, ইমান মাঙ্গো, ডরাইও না। আল্লায় কইছইন, মুমিনর লাগি দুনিয়াত আমি দিছি কষ্ট করবায়, আর বাদবাকি এরারে দুনিয়াত আমি আরাম দিলাইছি। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লার ওয়াস্তে যাইন যেনু জাগা পাইন, অউ কথা কইয়া আমি ওয়াজ আরম্ভ করি। আর কেউ একটু দূরত্ব বইছইন, কেউ নিকটে বইছইন, এওতি দিন আছে। আমি দেখছি মানুষ ঘন্টা পর ঘন্টা ফেকর মাঝে উবাই রইছইন, এক বেটির গান হুনতা করি, পয়সাও দিতরা হাজার হাজার টেকা। আপনারা কউক্কা চাইন নওজোয়ান অকলে, গানর মজলিসো উবাইলে বা পয়সা কড়ি দিলে কুনু সওয়াব অইবো নি ভাই? অইতো নায় তো। আমিও আপনারার লগে একমত, সওয়াব অইতো নায়। ইনু খালি যদি সামান্য সময় উবাইন বইন, যত সময় উবাইবা বইবা, আল্লাহ তাআলায় সওয়াবও দিবা আর বিগত গুনা মাফ অইবো। কউক্কা সুবহানাল্লাহ। পিয়ারা হাজিরিন, দুইটা অনু গরু ছাড়িয়া দেউক্কা, সাবির ভাইর জমিন কুনখান, মৌলানা আলী আহমদর জমিন কুনখান, আর সভাপতির জমিন কুনখান, হেমানে বুঝতো নায়, দুম দাম ধান খাইবো। যদি তারে দড়ি একটা লাগাইয়া নাকা লাগাই দেইন, নাকা কইন নি নু? যদি নাকা লাগাই দেইন, তে হে বুঝবো হেমান হিসাবে বলে, না, আমারে তো মালিকে দীর্ঘা দিয়া কুটি মারিয়া নাকা লাগাই দিছইন, আমি আর এর রশির বাইরে যাইতাম পারতাম নায়। হেমান হিসাবে বুঝবো না নি? হে বুঝে। আমরা তো হেমান নায়, আমরা গরু নায়, আমরা মানুষ। আমরারে বড় ইজ্জত দি আল্লায় কইতরা, তুমাতানরে একটা দড়ি লাগাইছি, যে দড়ি দেখা যায় না। মাত বুঝছইন নি? থুড়া মাতিবা আপনারা। তুমাতানরে আমি একটা দড়ি দিয়া বান্ধি লাইছি রে বা, ও মোহাম্মদী ময়না অকল, আল্লার পিয়ারা বন্দা অকল। ই দড়ি ইকটা দেখা যায় না, মগর তুমিতাইন মানিয়া নেওয়া লাগবো। ই দড়ির নাম অইলো গি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইলা কুনু মানুষ নাই, বুড়া জওয়ান, ইনু আমরা বনো বাড়িত মা বইন অকল, যে ই দড়ির বান্দো আমরা হামাইছি না। যেই দিন আমরার বুঝ অইছে, এদিনউ আমরারে পড়ানি অইছে কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই দড়িত চালাকে লাড়েরে চাবিয়া মাতাইন। আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, ই দড়ির, ই রশির, খুঁটার গুড়ি, রিমোট কন্ট্রোল আমার আতো। তুমাতানরে যেলা মনো কয় অলা মোবাইল লইয়া কইবা, "হুজুর খালি মোবাইলর গফ করইন, আপনারা তো মোবাইল নাই নি?" ইগে আল্লাহ পাওয়াইয়া দে, অত বালা এক জিনিস, আর ইগে আল্লাহ থাকি হরাইলে অত বাদ এক জিনিস। কউক্কা একবার সুবহানাল্লাহ। ইগে আল্লাহ পাওয়াইয়া দে, অলা বালা জিনিস, আর না ইগে আল্লাহ থাকি হরায়, অলা বাদ এক জিনিস। ও ভাই, অউ মুখখান দি আল্লাহ কইয়ার, আর অউখান দি যেমনে আমরা ইত্তরি ভাষা করমু, এক টুট, এক হকলতা। আল্লাহ কইলে সওয়াব লেখা অইবো, আখেরাতর একাউন্টো মাল জমা অইবো, ব্যাংকো। ডাইন কান্দর যে ম্যানেজার যেইন, বাউ কান্দর ম্যানেজার যেইন, দুইজন ম্যানেজার আখেরাতর কারণে। এইন বাউ কান্দর এইন গুনা করলে অউ ব্যাংকো জমা অয়, অনু আপনার এন্ট্রি করা অয়, ডাউনলোড অয়, জমা অয়, পুঞ্জি জমে গুনার। আর নেকি করলে, সওয়াবর কাম করলে, ডাইন কান্দর ম্যানেজার আখেরাতর যেইন, এইন সওয়াব ডাউনলোড দিয়া অনু এন্ট্রি করইন, অনু পুঞ্জি জমা অয়। আল্লাহ, আমরা খুজিয়া নায়, আমরা মাঙ্গিয়া নায়, আমরা তাবিজ করিয়া নায়, মাবুদ, আমরারে তুমার মায়ার, দয়ার, এহসানর দ্বারা সিলেকশনর পার্লামেন্টো সিলেক্টেড করিয়া, এর নয় ইলেকশন, ইলেক্টেড নায়। আল্লাহ, তুমি হনু রুহানি জগতো আমরারে ইমান আর ইসলাম আর নবীর উম্মত, তিনো নিয়ামত, ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা নিয়ামত আল্লাহ আমরারে দিছো। আমরার ইচ্ছায় নায়, খুজিয়া নায়, মাঙ্গিয়া নায়, তুমি মায়া করি আমরারে দিছো। আমরার গুনার কারণে বেঈমান বানাইয়া আমরার মউত করিও না। কউক্কা আল্লাহুম্মা আমিন। আমি আশা করি বয়ান অইবো কিছু সময়, আর ওয়াজ অইবো কিছু সময়। আপনারার ভিতরে প্রশ্ন আর, ইয়া, ই কি মাত মাতিলা হুজুরে, বয়ান অইবো কিছু সময়, আর ওয়াজ অইবো কিছু সময়। এই কথা আমি অউখান কইতাম চাইমু, বুঝাইতাম চাইমু। আমার ভাই অকল, কোরআনে করিমর আয়াত আর হাদিসে নববী আপনারার গেছে সময় পাঠ করমু, পড়িমু আমি। এইটা অইলো কি বয়ান। আর ওয়াজ অইবো অউ সময়, যেইন বয়ান কররা, এইন আর আপনারা যেরায় বইয়া হুনরা, শ্রোতা, দর্শক মণ্ডলী, সামিইনে কেরাম, এরায় আমলর নিয়তে অউ অনু আল্লার দেওয়া মেমোরি, জীবন্ত কম্পিউটার, এই পৃথিবীত সব থাকি বড় দামি জিনিস যদি আপনারার সামনে স্কুলি স্টুডেন্টরে আমি জিকাইতে কইবা কম্পিউটার, আর নায় কইবা স্যাটেলাইট, আর নায় কইবা আপনার বিমান, আর নায় বড় বড় মেশিনর জনতার নাম কইবা। আমি কইমু কোরআন হাদিসি সব থাকি বড় মেশিন অইলো কি মানুষ। অউ চাও, অউ মানুষটা ওয়াজো আইছে না, এগু শয়তান অইবো। আর আমি কত গরম মানুষ, যদি শয়তান অইতো না, তার লগে শয়তান অগু আইছে, আর হে তো মানুষ। আল্লাহ তাআলায় কোরআন শরীফর মধ্যে কইতরা, ওই যে আমি কই আইজকু হুনবায়, নেটো তো ইতা বালা করি আমার কোরআন হাদিস আয় না, আপনারা প্র্যাকটিক্যালো আইজ আমারে হুনবা। 1.5-2 ঘন্টার ওয়াজ ইগনাইন দেইন না, থুড়া যদি প্রসঙ্গে মাতিলায়, অউ অখান কাটিয়া দেয়। আর মানষে কইন, মনে করইন, হুজুরে মনে কয় ওয়াজ ওয়াজ করইন না। আইজ যদি ধৈর্য ধরি আপনারা বইন, তে বুঝবা যে না, আমি ওয়াজও করি এবং ওয়াজর লগে কিছু ফুর্তি করি, যেটা কোরআন হাদিসো জায়েজ আছে। ইনো আলিম অকল গণ্যমান্য মানুষ বনো আছে, আপনারা খিয়াল দি হুনবা। আমি যেন ওয়াজো কই, ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাত, ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় বায় যাউক। অখানর মিনিং আইজ হুনউক্কা, অইবো মানুষ বই গেছে। কুল আউযু বিরাব্বিন নাস। অউ যেইন মোবাইল ধরছইন, আপনে হুনছইন না নি আগে? কান এখান নি আপনার লগে? আইজ যদিও বন্ধ, যুবক অকলর উদ্যোগে ওয়াজ অর, মসজিদ মাদ্রাসাত মানষে আমারে পাইছে না, আমি বাড়িত থাকি না, বাইরে থাকি। নসিব বালা, অউ বন্ধ না গাছর তলে, সাহাবায়ে কেরাম অকলে কানর মাদ্রাসা আছিল, কানর মসজিদ আছিল। আমার ভাই অকল, পাত্থরো লেখিছইন, পাত্থরো কোরআনর আয়াত, পাতাত কোরআনর আয়াত, হাদিস অতা লেখা আছিল। গাছর তলে, জঙ্গলো, নদীত, অর্থাৎ আপনার দ্বীনে ইসলাম ফাইলাইছইন। যদি আপনারা ধৈর্য ধরি অভদ্রতামি করইন না, মোবাইল অতা লামাইলাইন, মানুষর বাইচ্চা যদি অইয়া থাকইন, তে মোবাইল লামাইবা। আমার ভাষা বাদ অই যার এখন কিন্তু। মানুষ কুলে যদি জন্ম লইয়া থাকইন, ওয়াজও করতাম নায়, আগলস যাইমু কি উঠিয়া গাড়ি অনো তোয়া আছে তো। আমরার সমাজ আর আমরার ক্ষতি অর। ইনুর সাবির ভাইয়ে আমার বাড়িত গিয়া যত কষ্ট করছইন, আপনারা তো মুফত মাল অনু, মুফত আইছইন। অউ সাবির ভাই যে তান ভাই গেছইন, আর আমার বাড়িত কয়বার গেছইন আর কত কষ্ট করছইন, তাইন জানইন আর তান আল্লাহ তাআলায় জানে। আমারে গোটা বরাক ভ্যালির মানষে পায় না, ইবার পাইছে না। আমি বাংলাদেশ, তামশা মনে করছইন নি আপনারা? অন থাকি কিছু উঠিয়া যাই আমি গাড়িত উঠি, কিতা করবা আপনারা? কে কিতা করতা পারবা? দয়া করি মোবাইল ধরিও না। আল্লার দেওয়া মোবাইলো করি নেও, বারবার কইয়ার, বুঝার, আল্লার দেওয়া মেমোরিত করি নেও, আল্লার দেওয়া সিমো করি নেও, অনো এখান সিম আছে। অলা কথা কিছু আইজ হুনবায়, কিন্তু মোবাইল ধরলে হুনতায় নায়। অলা কথা কিছু হুনবায়, মোবাইল ধরলে হুনতায় নায়, মোবাইলও নিও না, আল্লার ওয়াস্তে না করিয়ার। মিডিয়া সেডিয়া সারা বন্ধ করো, দরকার কিতা ইতা? ইতা তো লস। অউ অগুত রইবো, আপনারার ভিতরে যাইতো নায়। এই সমাজো যদি আমি এখন জিকাই, অউ বিশাল সমাজো যদি জিকাই, বুলে অজু কয় প্রকার, এক মানুষ যাতে বারইয়া কইতে পারতে। মেসাব অকল বাদে, এক মানষে মনে কয় কওয়া টান অইবো, তে মোবাইল দি কিতা করতায়? এখন মনে করো আমি মাসলা অগু কইলাম, মোবাইল যেরা ধরিয়া রইছো, তুমিও ধরলায়, তুমার ঘরে আরো এক তিনজনে তুমার মোবাইল দিতে চাইলা, মাঝখানে দি বউত জরুরি, কে কইতে পারবায়? 1000 টেকা বনো থাকি উঠতাম নায়। অজু কয় প্রকার কও চাই? কও। অজুর মাঝে চাইর ফরজ কইয়ার না। তৈয়বর মাঝে অজু কয় প্রকার, অজু কয় কিসিম? নাই। তে তা অইলে মোবাইলো ডাউনলোড দি মনে মনে কইরায়, ইতা আরো ওয়াজ কররার, ইতা তো আমরার মোবাইলো আছে। আপনে গিয়া পাইলা দৌড়াইয়া বোম্বাই থাকি আইয়া ফ্লাইটে, আপনার বড় চাচার জনাজা অইগেছে, তিন তকবির দিলাইছইন, এক তকবির রইছে। আপনে এক তকবিরো শরিক অইয়া মেসাবে তো সালাম ফিরাই দিবা, যেহেতু তান শেষ, আপনেও সালাম ফিরাই দিছইন, আপনার নমাজ অইছে না। আপনে কিলা পুরা করতা দেই, কয়জন নজওয়ানে মাতো। হিম্মত নাই, হিম্মত নাই। নু আলিফ জবর না, আসো কিতা লাগি? শরম করে না নি? মরি যাও না শরমে। আর যদি সাহস থাকে উঠিয়া একজনে কও, 1000 টেকা দিমু, পকেটো আত রাখছি। আর কিলা আসিলা রে বা, ওটা, ইটা ই দেশো গজব অইতো না, তে রহমত কান থাকি আইতো? একজনও শরম লাগলো না। যেগু জরুরি, তুমার লক্ষ লক্ষ টেকা, গাড়ি, বাড়ি, টেকা পয়সা, তুমি সৌদি থাকি আইলায়, ওই এদিন আইছে আমার ভাই এগু। গিয়া পাইলায় তুমি তিন তকবির শেষ। সালাম ফিরাই দিতরা, তুমিও ফিরাই দিছো, তুমার বাপর জানাজার নমাজটা, তুমার লক্ষ লক্ষ টেকা বেকার, তুমার গাড়ি বাড়ি বেকার, তুমার নিজর আব্বাজানর জানাজার নমাজ তুমি হিকলায় না। তুমি কুন মুখে, তুমি কুন মানুষ, আবার আসো তুমি? তুমি কান্দিয়া কইতায় আছিল বুলে, "হুজুর, আপনারে আল্লার দুয়াই দিয়া কইয়ার, ইটা আমরা যদিও হিকিছলাম, আমরা হিকতে ফাউরি লিছি, আপনে দয়া করি আমরার ওয়াজর ঢং তামশা লাগতো নায়, দয়া করি আপনে ওটা দুই চাইর মাত মাতউক্কা।" সারা নজওয়ান অকলে কইতায় আছিল। তুমি যে আসিতরায়, হা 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 কররায়, কুন জাত মুসলমান? তুমার পিঠিত বাড়ি পড়ি গেছে, তুমি এবো আসিতরায়, কইরা না, ইটা তো হগুর উপরে পড়ছে, কংগ্রেস করে না, কংগ্রেস করউক, লাত খাইতো না তে কিতা খাইতো, বিজেপি করউক, ওলা এক মাত আছে না নি? বুঝরাইবা মজা। জি না, তুফান আওয়ার বাদে হুরু কাজি বড় কাজি কুন্তা রাখতো নায়। ইয়া হুকুম জারি। তুফানে কেউররে ছাড়ে না, মেঘে কেউররে ছাড়ে না। মেঘ রহমত, তুফান গজব, হিল গজব। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেমনে তুফানর সাজ দেখতা, সালাতুল কুসুফ পড়িতা, সালাতুল ইস্তিসকা পড়িতা। আমরা হরম শরীফো আল্লার ঘরো আল্লা আল্লা করিয়ার আমি হাতিমর সামনে বনো। নবীজি যেন থাকি মেরাজো গেছইন, রাইত 3টার সময় আল্লা আল্লা করিয়ার আখতা এলান অইছে, 2019-র কথা কইয়ার, যে কাইলকে সকালে সালাতুল কুসুফ অইবো। ইটা তো নজওয়ান অকলে কইবা, খাইন না মাথাত দেখি, কইতেও পারতা না। তা পড়িছো হুরুবালা। দুই মাত মাতিলাম, অউ কারণে ভিতরে সেন্টিমেন্ট ঠিক হারাও। রে আল্লা, হুজাই হুজুরে এমন দুই কথা কইলা, এখানে ইজি। অজু। আমরা তো হুনছিও না অজু কয় কিসিম, অজু কয় প্রকার। আমরা তো জানি অজুর মাঝে চাইর ফরজ, মুখ ধোয়া, আত ধোয়া, সুন্নত কয়টা, তিন তিনবার করি সুন্নত, আর একবার একবার ফরজ। অজু কয় প্রকার, ইখান তো কুনুদিন হুনছি না। ইটা কিতা কইলা রে? গেলা আপনে ঈদর নমাজো দৌড়াইয়া, অনো নজওয়ান হুনো, ওয়াজ করমু আলী আহমদ মৌলানা আইজ, ওয়াজ করাত আইছি, কও ইনশাআল্লাহ। ওয়াজ করমু। হুনো, দৌড়াইয়া গেলা ঈদর নমাজ সারা বছরে দুই দিন। গিয়া পাইলা হুজুরে আত্তাহিয়াতু পড়িতরা, সালাম ফিরাই লইতা, তুমিও সালাম ফিরাই লইছো, নমাজ অইছে নি? নজওয়ান অকলে মাতো, নমাজ অইছে নি? গিয়া পাইলা ছয় তকবির গেছে গি, গিয়া রুকু উকু নাই, আত্তাহিয়াতু, হুজুরে তো সালাম ফিরাইবা, ও আল্লাহুম্মা সাল্লি আলা সালামতো পড়িয়া, আপনে সালাম ফিরাইয়া যাইতরা গিয়া, অইছে নি নমাজ? তে কিলা করতায়? কুনুদিন কুনু ঈদগাত, কুনু মসজিদো যেন ঈদর নমাজ পড়ইন, দেখছো নি? সালাম ফিরানির বাদে কুনু মানুষ উবাইয়া একলা নমাজ পড়তে দেখছো নি? কেনে? কত বেটার নমাজ ছুটে, এক রাকাত যায়, উঠতো নায়, উঠিয়া তার কপাল পড়তো নি, জানে না। তার মুন্ডু পড়তো নি, আসিলে এখানে। আমার তো দুখ লাগে। পারবায় কেউ যে গিয়া পাইছো, ছয় তকবির শেষ, পয়লা রাকাত শেষ, বাদর রাকাত শেষ, হুজুর রুকুর মধ্যে সুবহানা রব্বিয়াল আজিম, সুবহানা রব্বিয়াল আজিম। আপনে কিতা করতা? তাইন তো সালাম ফিরাই, আপনে কিতা করতা? ফরজ নমাজো তো ওলা সুন্দরে উঠিয়া পড়িলাও, জানা আছে গতিকে। অনেকর জানাও নাই, হুদ্দাও এমনে উঠো। ঈদর নমাজো আমি তো আইজ দিন পর্যন্ত পাইছি না কুনু মানুষরে উঠিয়া একলা পড়িতে। যায়, দুই একজনর কিতা কজা অয় না নি? অবশ্য মানুষ দৌড়াইয়া যায় কি বছরো একদিন নমাজ, এক দুইজনর কজা অয় না নি? আমার কান্দাত ইবারকুর ঘটনা, ইবারকুর। না, আমার কইবার কাম নাই, আমার গাঁওর মহল্লার কথা কইয়ার। আমার না মামু, তুমি তো দুইও রাকাত পাইলায় না রে বা, উঠলায় না কেনে? বুলে জানি না কো। কয়েকটা গাড়ির মালিক, কয়েকটা ওই যে রাস্তাত ব্লক দে, ব্লকর মালিক, ইন্ডাস্ট্রির মালিক, ইয়া আল্লাহ, ধন দৌলত বাটে, কিন্তু ঈদর নমাজ জানে না। কেনে জানোস না কেনে? অত টেকা জমাইতে পারলে 5 মিনিট যাইব, নমাজ শিক্ষা আনোস না। নমাজ শিক্ষা ওখানে উৎসাহ থাকি আন, নমাজর নিয়ম নীতি ওর, ও তো অনু ভাইবে। আর না যাস না হুজুরর গেছে, হুজুরর গেছে গিয়া ঠেং নাচাইবে আর খালি বুলুম বুলুম গফ। পুঞ্জি নাই, নিজর বাপ, আচ্ছা, মিয়া সাবে তোর জানবো, মোল্লা ভাই এগু থাকে, হাফিজ থাকে, জানবো। তুমি কিতা লাগি জানো না? কারণ কিতা? ইটা আমি প্র্যাকটিক্যাল থাকি মাতিয়ার। আমার সামনে বাংলাদেশ, হবিগঞ্জ, বেলেগ ডিস্ট্রিক্ট, সিলেট থাকি প্রায় 2.5 ঘন্টার রাস্তা। জনাজাত হাজির, ফুয়া কিতা উমান থাকি আইছে, তার কারণে প্রায় 12-13 ঘন্টা লেট করছে। আইয়া আমার কান্দাত সালাম ফিরাইবার থুড়া আগে বানছে না, শেষ। একবার অ্যাডভোকেটও আছিল হে, নামও জানি আমি, তাকো কইলাম, "অ্যাডভোকেট সাব, আপনার তো নমাজ অইছে না।" বুলে, "হুজুর, জানি না, এর লাগি ফিরাই নিছি।" অত টেকার মালিক, সিলেট বাড়ি আছে, ঢাকাত বাড়ি আছে, একবার চেয়ারম্যানি তো পাস করছে মানুষটায়। আমারে অউ মানুষকে 1 লক্ষ টেকা ইবার দিছে, 1 লক্ষ টেকা। এক মাদ্রাসাত এক আবদার রাখলাম তার গেছে ওয়ালর লাগিয়া, মারখানুর। তো 1 লক্ষ টেকা দিয়া কইছে, "হুজুর, আগামীতে আইলে দিমু, আর অগুন আপাতত দিয়া শরিক অইলাম।" আমি কইলাম, "ইগু তো একদম 2 মিনিটর জিনিস, আপনে ইগু হিকলা না।" বুলে, "ইতা হে কিতা কিতি কইছে, মোটামুটি মানে বাঁচিছে আমার গেছ থাকি, বুঝছইন নি?" আমি অউ কথা কইয়ার, অউ ইনু ইলা মানুষ আছইন না নি, যে যদি গিয়া জনাজার নমাজ দেখইন যে শেষ অই যারগি, বাদে আর একলা হুরা করতা পারতা না, ইলা মানুষ আছইন না নি বেজান? থাকবা না? নিশ্চয় এবারেই বেশিরভাগ থাকবা। হিকো ভাই, জরুরি। কিছু জিনিস আছে না হিকলে কিচ্ছু অইতো নায়। কিছু জিনিস আছে আপনে নিজে নিজরে মাতাও যান হাতারে। বাজানর জনাজা যদি, মাইর জনাজা যদি আমি সহিভাবে হিকলাম না, তে আমি আর মানুষ নি? আমি আর মানুষ, আমি আর মা না রুষে মানুষ রইলাম। যাই হোক, আমি আরম্ভণিতে থুড়া মাতিছি, কিতা লাগি মাতিছি, আশা করা যায় আপনারার বুঝো পড়বো। আল্লাহ, ও মাবুদ, আমি এখান দোয়া করিয়ার আমার নওজোয়ান অকলরে, তুমি মোবাইলর গুনা থাকিয়া বাঁচিয়া রইয়া, রাইত হুতিয়ারলে রে বা আল্লাহ, আল্লাহ আল্লাহ করিয়া, সুবহানাল্লাহ পড়িয়া, নমাজ রোজা পড়িয়া, সকল মানষে ভরিবাইন খালে আরো বিলে। আল্লাহর পাগল অকলে ভরিবাইন রাত্র নিশা কালে। সকল মানষে ভরিবাইন জিরো টেপ দিয়া। আল্লাহর পাগল অকলে ভরিবাইন কলবেরে জিকির দিয়া। আল্লাহ, সারা জগতর মানুষ স্কুল কলেজ বন্ধ থাকবো, আমরার মোবাইল বন্ধ করিয়া, আর অউ কথা আমরার মনো আনিও যে যদি আইজ রাইত মারা যাই তে আল্লাহ, আল্লাহওয়ালা মউত অইতো, অখানতা মনো আনিয়া ডর হারাইয়া আমরারে কয়েকবার তা আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, বেশ কিছুর কাম নাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ, কুলহু, ইন্না আতাইনা যেতা জানি পড়িয়া আল্লাহুম্মা বিইসমিকা ওয়া আমুতু কইয়া, আমুতু আহইয়া কইয়া আল্লাহ আমরারে হুতাইও। যদি মারা যাই ইমানর উপরে মউত অইবো, কউক্কা সুবহানাল্লাহ। আর যদি মোবাইল চাইতে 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 3টা বাজাইয়া ঘুমাইয়া মোবাইল এক বায়, আমি আর এক বায়, আর ইলা অবস্থাত যদি আমরার খোদা না খাস্তা মউত অই যায়, তে কুন হালতো মউত অইবো, আপনারা চিন্তা করউক্কা। আমি এক দোয়া করিয়ার বয়ান আরম্ভ অই যিবো, আপনারা আমিন কইতে বখিলি করবা না। আমি একটা দোয়া করিয়ার বাংলা ভাষায় বা মাইর ভাষায়, হুনউক্কা। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আমার কথা বায় লক্ষ্য দেও, আপনে ইনতে কি আর ইশারা দিবা না, কারণ দিলে আপনে দিতরা এক কাজে সারা মানষে হবায়দি চাইতরা দিবে, কিতা অইলো? আমি কিতা কইছি আবার কইয়ার আমিন কইও। মুমিন কুলে যদি আল্লাহ আমরার জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও আল্লাহুম্মা আমিন। অইছে না, বড় করি মদিনা যাইতো, আল্লাহুম্মা আমিন। আমিন অয়া, ই আমিনর লগে যদি ফিরিস্তা অকলর আমিন মিলি যায়, কাম অই গেছে, আমরার পেশাখানি কাম অই গেছে। দুনিয়ার যত আমিন কইমু, নমাজর আমিন থাকি লাগাইয়া, হামেশা মাথার মধ্যে রাখিও যে আল্লাহ আমরার আমিনর লগে ফিরিস্তা অকলর আমিন খান মিলউক, কাম অই গেছে। কউক্কা সুবহানাল্লাহ। আমিন অয়া, আমিন অয়া, আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন, আমিন, আমিন, আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন। উপায় নাই, উপায় নাই রে ও ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। খুব জোরে সুরে মদিনার জমিনো যাইতো অউ লালচে মনো জজবা নিয়া জিকির করি লউক্কা দুই একবার, লা ইলাহা ইল্লাল্লাহ। জোরে, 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 লা আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। এই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ও ভাই, যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহু, লা। পড়ে ফেটে পড়নি না দে, ও ভাই চল ছুটে চল জিহাদে। পড় ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ও ভাই, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা, জোরে জোরে। লা ইলাহা। ওই জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই অকল, পেয়ারা হাজিরিন, জনাব সভাপতি সাব, মাহতারাম উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, ছোট নওজোয়ান, একেবারে ছোট বাইচ্চাইন যেতা ইতা বাড়িত দেওয়াও বালা, আর যাইন যেনু সুবিধা পাইছইন, আমার মন আইজ ধন্য অইগেছে। আসলে বাস্তবো আপনারারে যে খুশ করবার লাগি নায়, আল্লারে খুশ করবার লাগি কইয়ার। অউ যে নেরাউরাত কুন্তা মানষে চাইলা না, সুন্দর সুন্দর কাপড় লইয়া বইছইন, এতে অউ কথাউ মেসেজ আমার গেছে আর যে মানুষ আল্লামুখী অইগেছইন, কউক্কা সুবহানাল্লাহ। আল্লার নিশ্চয় একটা মহব্বত মানষর ভিতরে ঢুকিছে, না তুফানেদি চাইতরা, না বাতাসেদি চাইতরা, না মেঘ আনবো চাইতরা, না বাড়ি কতখান দূরই দৌড়াইয়া যাইতাম পারমুনি, না মেঘে ভিজি যাইমু, না তলে গুফর, না মেঘ, না পানি, কিচ্ছু বায় মানষে দ্বিধাবোধ করছে না, পরোয়া না করিয়া মানুষ যাইন যেনু জাগা পাইছইন, বইছইন, কেউ হয়তো উবাইছইন কষ্ট করিয়া, আবদার রাখমু যদি আপনে বইলে সারা লাখান কাপড় নষ্ট অইতে থুড়া নষ্ট অইবো, ধইলে যাইবোগি কেনে, নষ্ট অইতো কেনে, হুকনা দিন। আল্লারে অউ কথা আইজকে জানাইয়া দিলাউক্কা যে আল্লাহ, তুমার প্রেমে আর মহব্বতে আমরা হামেশা কাপড় চুপড় বই বিছনা পিন্ডাল করা অয়, বিছাইয়া দেওয়া অয়। আমরা আইজ আর অউ জমিনরে বিছনা করিলাইছি, যে জমিনো আমরা কুড় খাই, ফেকে পানিয়ে খেত কৃষি করি আমরা সারা বছর খাইবার লাগি রিজেক, তুমারে খাইবার লাগি আমরা কুনু দ্বিধাবোধ করছি না। আল্লাহ, যাইন যেনু জাগা পাইছি, বই গেছি। পেয়ারা হাজিরিন, ওয়াজ আরম্ভ অইছে। বয়ান আর ওয়াজর পার্থক্য ভাঙ্গিয়া দিছি যে, যে সময় আমরা সারায় উভয়ে আমল করমু, একটা ওয়াজ অইযিবো গিয়া, প্র্যাকটিক্যালও কাজে আর কথায় মিল খাইবো। আর বয়ান খালি বয়ান, কোরআন শরীফ পড়ি পড়িয়া আয়াত আর তর্জমা তফসির হুনাইলাম, আর আমলর খবর যেইন কররা তানও নাই, খালি বয়ান মানষরে হুনানি অইলো। আমার ভাই অকল, আর উভয়ে যে সময় আমলি বনি যাইমু, আমলি বনতে গেলে পুঞ্জি আমরা জমা করা লাগবো। আর পুঞ্জি জমা করতে সময় এক মন, এক দিল, এক মনে নমাজ যদি পড়ইন, আমল করইন, আর আমার শিকার চেষ্টা করইন, তা অইলে ইনশাআল্লাহ, সুম্মা ইনশাআল্লাহ, আল্লার দেওয়া। আইজকুর ওয়াজ কিতা অইবো জানি না। আমি হুরুমুরু ঘটনা এগু কই, গত যে শুক্রবার গেছে, আমি এক মসজিদো জুম্মা পড়া পড়ছে। প্রায় আমার এলাকাত আমি জুম্মা পড়লে ইমাম সাব অকলে কমিটি আমারে দিয়া চেষ্টা করে থুড়া বয়ান করাইতা, যেহেতু বয়ান করি, ওয়াইজ মানুষ। আর নমাজও দিলাইন, খুতবাত দিলাইন, জানি না মানষে কিতা লাগি, আল্লায় জানে। কইন আপনার খুতবা ভালা লাগে, আর নজওয়ান অকলে বেরিলে। তো দিলাইছইন, আমি বউত রিকুয়েস্ট করছি, মানছইন না। মিম্বরো উঠিয়া থুড়া বয়ান করি খুতবা পয়লাখান দিছি। খুতবা তো বানাইয়া খুতবা দেই আমি, কুনু মুখস্থ খুতবাও নায়। আরবি গ্রামার যেরা জানে, আরবি সাহিত্যের যেরার অভিজ্ঞতা আছে, এরা হালাতর উপরে কোরআন হাদিস থাকি খুতবা দিতো পারে। তো আমি খুতবা, পয়লা খুতবা খালি দিছি, সবটা হুকাই গেছে, ইশারা দিছি আমি, খুতবার সময় তো মাতা জায়েজ নায়। খুতবা হুনার সময় যেরায় হুনরা মাতা জায়েজ নায়, খুতবা যেইন দিতরা ইমাম ও খতিব, আপনার খতিব আর মুখাতাব, খতিব যেইন খুতবা দেইন তারে কইন, আর যেরায় বরায় বইয়া হুনইন মুখাতাব। উভয়ে মাতিলে খুতবা ফাসিদ অয়। হেরেদি যখন মাত আইছে কইলে হিকিলাও, ফায়দা অইবো। জুমার দিন বারে কয়জন উবাইও না, বারিন্দাত কয়জনে গফ করিও না, আর বার চাইও না বুলে ইমাম সাবে খুতবা শেষ করউক্কা বাদে যাইমু। সারার খুতবা মুখস্থ অইগেছে। إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله العلي العظيم يذكركم وادعوه يستجب لكم ولذكر الله تعالى أعلى وأولى وأعز وأجل وأهم وأعظم وأكبر. যেমনে গেলা সারা মিয়া সাব সবে জানইন যে এখন তো খুতবা শেষ, অউ উঠি গেলা দুনিয়ার আগে। কেনে উঠো কেনে, খুতবা নষ্ট করো কেনে? মিয়া সাব মিম্বর থাকি লামার আগে উঠিও না, আর নায় খুতবা ফাসিদ। অনো মাত এখান 1 মিনিটে মাতি, মাতিতাম নি? ফায়দা অইবো, মাতিতাম নি? জানায় কও। জুম্মার নমাজ পড়িয়া বুরুত্তি কিছু নজওয়ান অকল বারই যাইন, কুনু সুন্নত পড়ইন না। হায় রে হায়, ইতা কানো পাইলায়? মুরব্বি অকলেও মাতইন না, আর মাতিয়া কিতা করতা মানতা না। ইতা তো মানতা না, আশি আশি হরি দিবা। ইতা কি? ও ভাই, জুমার আগে বারে উবাইয়া রইতা বাও কেনে? কেনে? জুমার দিন নমাজ কয়খান? ইবা সারা কিতা লাগি চাইন, ইবা কিতা অইছে? হ্যাঁ? আমি অত গুরুত্বপূর্ণ বয়ান করিয়ার, আপনে কউক্কা চাই, আমি এখন কিতা কইছি বর্তমানে? তোমরা কত দেখবা, খেতি কিতা অয়? খেতি কিতা অয়, আজ অইন্য বায় চাইলে, ও আমার ও ভাই কও চাইন, এখন আমি কুন শব্দ কইছি? কইতা পারতা নায়। ও ভাই দি চোখ গেছি। অলা খোঁজা অয় ওয়াজো ফাতারে চাইলে, কত ইম্পর্টেন্ট মাত চলের এখন, কিন্তু আপনারা অবায়দি চাইতা। কারণটা কিতা? আমার ভাই লক্ষ্য দেখবা। অবশ্যই তো অত মানুষর তো দরকারও নাই। আমি আগে সাবির ভাইরে বাড়িত না করছি যে দুই তিনজন মানুষ বাদে, যাই হোক, যারা বই গেছইন, বই গেছইন, আর নতুন কুনু মানুষ আইয়া ইনু অন্য বায় ব্যবস্থা। আপনারা মানুষ আইবা, যাইবা, বইবা, ইনু ওয়াজো আইবা না নি? আমার ভাই সাব করে বা, ও ভাই, এর ইন্না লিল্লাহ, ও ভাই সাব। না, না, ওই যে ফাতারে চাইতে, আপনে কইতা পারবা নি আমি এখন কিতা মাতিছি? তে কিতা লাগি, ইবা কি কিতা কেউ মরছে নি না আগুন লাগছে? আগুন তো আমার বায় লাগছে। আমি যেটা কইয়ার, মেঘ দের দুগ্ধ থাকি আপনে যদি উতরে দি আপনার গ্লাসর মুখ ধরইন, এখন উল্টা মেঘ পড়বো নি? মাতউক্কা আপনারা। মেঘ দক্ষিণে থাকি আনছে, যদি আপনার মেঘর পানির দরকার, আপনে উত্তর মুখা যদি কলসর মুখ ধরইন, কলসি পানি এখন উল্টা হামাইবো নি? আমার কওয়ার উদ্দেশ্য অইলো, দে ভাই, দাদা ভাই, আও, বউক, আপনারা আমার বায় হুনউক্কা। অনু আগে মাতাইলাম, কেউ কইতে পারতো না, কুনতা জানো না। কিছু জানিয়া যাও। খুতবার দিন সারা হাপ্তা নমাজ অয় 4 রাকাত জোহরর। জুমার দিন অইতো আছিল 6 রাকাত বা 8 রাকাত, এদিন মাত্র 2 রাকাত। কারণ কিতা? বাক্কা বড় কথা হুনো। জুমার দিন সওয়াব বেশি নায় নি? মাতিও কিছু, হাপ্তার ইদর দিন নায় নি? জুমার দিন নমাজ মাত্র 2 রাকাত কেনে? কেনে? জুমার দিন, না, না, হুনো। ই 2 রাকাত রে কাটিয়া নিয়া খুতবাত দিছইন। খুতবা মানা নমাজ বাকি 7 দিনে হাপ্তা অয়, বাকি 6 দিন, 7 দিন জোহরর নমাজ 4 রাকাত নায় নি? ভাঙ্গিয়া কওয়া লাগবো। এদিন 2 কেনে? এদিন তো সওয়াব বেশ, 6 রাকাত অইলে ভালা আছিল। এদিন আরো 2 কমাই দিলা, কারণ কিতা? কমছে না। কনসিডার করিয়া নিয়া এড করিয়া অউ খুতবাত দিছইন, বিমানা খুতবা মানা নমাজ। নমাজর ভিতরে যদি কিছু আমল আছে করইন, নমাজ নষ্ট যেলা অয়, খুতবা তথা মাত কথা মাতিলে, আমি আগে যে মাতিছি, খুতবা নষ্ট অইযায়। মাত বুঝছইন নি? দয়া করি খুতবার ইমাম সাবেও মাততা পারতা নায়, আপনারাও মাততা পারতা নায়। আর নমাজ খান পড়িয়া কিছু সংখ্যক যুবক যে ফাল মারি বারইয়া বারে গিয়া গপসপ করো, আল্লার ঠাটা পড়বো তুমাতানর উপরে। আসিও না, ঠাটা হুনিয়া আটইন না কান্দইন। এমন অভ্যাস করছইন মুসলমান অকলে। আর লাত আল্লায় না করো, লাতর আলি 2 টেকা বিকিত নায়, ইয়াদ রাখিও, তৈয়ার অইছে। পড়ি গেছে। অতদিন কইছলাম না, আর না কইলে আর না মাতলে অইতো নায়। পড়ি গেছে। যাও খানো দেখমু আর মোবাইল চেপটা চেপটা আর রাইত। বেটাইন আর ফুড়িন বাজারো গেলে কার ফুড়ি কিনবো, মুসলমান না হিন্দু না বাঙালি না কিতা, কুছ চিনা যায় না। ঈদ গেছে, ঈদো দেখছি তো, হালত দেখছি বাজারাইন্তর অবস্থা। তবে ইতা বেটিন্তর দোষ নায়, বেটিন্তর দোষ নায়। তাইন বিদেশ, বাজারো দোকানো গিয়া কইতরা, "অবায় গুরা, হবায় গুরা, ইগু লইস না, হগু ল, হগু ল", লগে কে ড্রাইভার, আর হবাড়ির ভাইসাব। ইগু আর নিজর ঘরর মানষর লাখান নায়, 10 বছর থাকি আমরার বাড়িত থাকে। আর ড্রাইভার তো আইবো, সালমান নি রে, আইও তোর ভাবি যাইতা বাজারো। আর ভাইসাব আপনার হনু, দুবাইত, আর ভিডিও কলো না, ইগু কিতা লইলে, ইগে তোরে চয়েস দিত না, ইগে ম্যাচ করতো নায়, হগু ল, হগু ল। আর বাদে আটগু হুরুতা ফালাইয়া কিতা বুলে, কান্দিত গেছইন গি বুয়াইজি। করবি? হ্যাঁ? তৈয়ার থাকো মুসলমান। কেউররে দুষিও না, মন তোরে দুষিস না, বিনা দুষে গজব আল্লায় ঢালইন না। বেশিরভাগ, সারা কইয়ার না, বেশিরভাগ অউ অতা ঘটনা অর, অউ অতা ঘটনা অর, ইতা কেউররে দুষিয়া লাভ নাই। কুড়ালরে গাছে কইছিল, "ও কুড়াল, মরে ছেদাস কেনে, কাটস কেনে?" বুলে, "তোর ভাই মোর করেদি, আমরার খাসা ভাষায় আরক শব্দ কইন, আমি আর কইলাম না, তোর ভাই মোর ইবায়দি হামাইলো কেনে?" আমার ভাই অকল, কেউররে দুষিয়া লাভ নাই, ইতা আমরার আতর কামাই। ظهر الفساد في البر والبحر بما كسبت أيدي الناس। ইতা আতর পুঞ্জি কামাই। বাজানে মসজিদো আজান দিরা, "الصلاة خير من النوم"। আর জুয়ান ফুয়া আর ফুড়ি নেট চাইতে চাইতে রাইত পুয়াইতে মোবাইল একবায় হেক্কাত, হে একবায় বেক্কাত। আর অউ আইয়া কইতরা, "চা দেও।" মায়ে যদি কইতরা, "অগুরে চালাও না", বুলে, "না, না, সারা রাইতে আমার ফুয়া টেনশন লইয়া আইছে, কম্পিউটার চালায়, থাকো ঘুমাও।" বাজিয়ে কইতরা, "জমলো বাজি, খেসিন জবর খেস বুঝ ভাইবায়। থুড়া ইন্তেজার করো রে বাজি।" মিছা মাতিলাম না। আপনে আর আমি الصلاة خير من النوم কইলাম, আমার জুয়ান ফুয়া ফুড়ি ঘুমো, আপনার নমাজে আমার নমাজে কাম আইবো নি? ফর তুলি ফালাইয়া উড়িবা। কোরআন শরীফর আয়াত আলিম অকলরে মাতাও, শাহবাজ যাও। নাতি হুজুরর লগে আমার সম্পর্ক। নাতি হুজুররে চিনো নি? আমরার হুজাইত এক জিন্দেগি পড়াই আইছইন। মাতাইও বুলে হুজুরে কইরা, "فهو أسفل من السافلين تحت أقدامنا ربنا أرنا اللذين أضلانا"। আমার ভাই অকল, উঠাও, জিকাও গিয়া, ফাও ফালাইয়া উড়িবার কইবা, "এই বুড়া, মসজিদো আজান অক্তর আগে গিয়া নমাজ পড়তো, আমরারে কিতা করছে?" আমার ভাই অকল, ই মাতাদি যাইতাম নায়, মৌজু ইগু নায়, ওয়াজ আরম্ভ অইগেছে, বয়ান আরম্ভ অইগেছে। আল্লাহ, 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 আমরা গুনার সববে আমরার লাগি বেঈমান বানাইও না, ঈমান যেলা লইয়া যাইতাম পারি মাবুদ, আমরারে আমলি বানাও, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই, আমার বুজুর্গ অকল, জমিনরে আল্লায় পাল্টাই দিলো অনে, মসজিদ আর মাদারিস আর উলামা অকল থাকার কারণে। আর খাইয়া না খাইয়া বাইচ্চাইন্তে, হাফিজির বাইচ্চাইন্তে উঠিয়া হুজুর অকলর ডান্ডার ছুটে, নাস্তার ছুটে নায়, ডান্ডার ছুটে। আমরার বাইচ্চাইন্তরে যেলা qualified grade pass করাইয়ার ইতা নায়, ডান্ডার ছুটে খালি দুমদাম পড়িতরা। রুয়ে জমিনো যত হাফিজি মাদ্রাসা আছে, আলিয়া মাদ্রাসা আছে, অতা কালাম আর কোরআন, কালামুল্লাহ, কালামুল্লাহ, কালামুল্লাহর হেফাজতর খাতিরর কারণে আল্লায় খাওয়াইতরা। কার উদ্দায় খাও রে বান্দি, ঠাকুর চিনো না। অলা কোরআন হাদিস দি বয়ান করিয়া মাঝে মধ্যে গঠনমূলক আল্লাহর অলি অকলর যেলা থুড়া আগে কইছি যে সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লাহর আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। ওই যে ইরি ইরি বিন্নাস, তিরি তিরি গাছ কই, বাড়ি বিন্নাস 24 হাত, ইটা কোরআন শরীফর মাত। কুল আউযু বিরাব্বিন নাস, সারায় জানি না নি? কুল আউযু বিরাব্বিন নাস জানি না নি সারায়? অগুর লগে এক উদাহরণ সিল্লক দিয়া কইন ইরি ইরি বিন্নাস। শয়তানে মানষরে এই ওয়াসওয়াসা দিয়া অনু গুনা করায়। এখন আইজকু যাওয়ার বাদে অলা মনো আইবো, কাইল থাকি আর নমাজ ছাড়তাম নায়, মিছা মাততাম নায়, ঠগিতাম নায়, সুদ খাইতাম নায়, জুলুম করতাম নায়, চুগলি করতাম নায়, অতা মনো আইবো। হে আইয়া কইবো, "দূর, এইন তো নেটর আলী আহমদ, অনু ইয়া তুরা পরেজগারি দেখাইছইন, নেটো দেখছত নি?" অউ অলা আনিয়া কইবো, "নেটো দেখছত নি?" খালি আশায়। ইতা তো নেটে আশানি লওয়ার। কুনু ওয়াজ ইলা নাই যে ওয়াজো আমার কোরআন হাদিস আয়। আয়ও না, টিউটেল আয়ও না, কথায় খাতির। অউ প্রসঙ্গে কিছু মাতিলায়, অউ অনলাইন ভিউ হইতা করি টাটা অনলাইন দিয়ে দিলা অনলাইন। ইয়াদ রাখিও, এই আতো আল্লায় গজব দিবা, এই আঙ্গুলো আল্লায় জিকাইবা, মুখ বন্ধ অইবো, যে কোরআন আর হাদিসরে অউ আঙ্গুল দি তো তুন সারা এডিট করছলে আর সারা কাটিছলে, কাটিছত কারে একবার লক্ষ্য করছলে নি? অউ যে বেটায় কোরআন হাদিস পড়িল অত কষ্ট করি, ইতা কিচ্ছু না দিয়া সব কাটি দিলে, অউ আঙ্গুলরও বিচার অইবো, এই মুখর বিচার অইবো, এই বডির বিচার অইবো, এই ব্রেনর বিচার অইবো। ঘরো বইয়া আরো কজনর ফুড়িগুর বিয়া অইযার, তুন অগুত পুশ কররে, ইগুর তো আগর লীলা খেলা আছে তোর আঙ্গুল দি। ইয়াদ রাখিস, কেউ তো দেখছইন না, তোর মালিকে দেখছইন। আমরারে দেখনেওয়ালা একজন আছইন। হ্যাঁ? এই মোবাইল দি কইছি না নি, আল্লাহ পাওয়া যায়, আর এই মোবাইলে আল্লাহ থাকি হরাইয়া জাহান্নামো নে। কুনটা যাইতা ইটা আপনারা বিবেচনা করবা। আমার বয়ান লইয়া আমি আগ বাড়িয়ার, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মানুষ বইছইন, আল্লাহ মানুষর আওয়া আর বওয়ারে কবুল ও মঞ্জুর করো, কউক্কা আল্লাহুম্মা আমিন। আমি কুনটা বুঝলাম না। ইনু এক যেরায় আমারে বেরিয়া লইয়া বইছইন, এক গুরু যে বাক্কা দূরই, এর কারণটা আমি কুনটা বুঝেও করছে। আমার ভাই, জানিয়ার না কিতা লাগি হরিয়া গেছইন। অর্থাৎ যদি মেঘর আর কি ফুটা উটা আয়, তে দৌড়াইতা করি না কিতা? আল্লায় জানে। কি জানি, স্যান্ডেলও মনে হয় তলে দিলাইছইন যে, যাতে স্যান্ডেল লইতে দেরি অয় না। আল্লার হাওলা স্যান্ডেল আইজা যাইতে যাইবা। আমরা যেরা ইনু বই রইছি, সারা পাক্কা বইছি না নি ইনশাআল্লাহ? আল্লাহ, হেরা লাগিও আমরার অনু আনিয়া দেও। সাবুত হুরু হুরু এক মিসাল দিয়ার, অনু খেলা চলে, খেলা বল খেলাও চলে। বারে থাকি উবাইয়া যদি আপনে কইন, ছুটো খবর মারি, "ওবায় লাত মার, হবায় লাত মার", গোল অইবো, কেউরর বেঙ্গে উনবো নি? কিন্তু যদি আপনে প্লেয়ার অইয়া, ওবায় ছয়জন, হবায় ছয়জন, বা ওবায় 12 জন, ওবায় 12 জন, যদি প্লেয়ার অইয়া আপনে খেলার ফিল্ডর ভিতরে থাকি কইন, "ওবায় লাত মার, ওবায় আগুয়াই দে", তে তো আরকজনে হুনবো, হুনবো না নি? আর বারা থাকি যদি খালি কয়, "ইতা করে কিতা রে?" কেউ হুনবো নি? তে আমার ভাই অকল, ইনু আল্লাহ রসুলর খেলা অর, প্রেমর খেলা অর, প্রেমর ফিল্ডো আইও, ইনশাআল্লাহ রহমত দি আল্লায় মালামাল করবা, কউক্কা আল্লাহুম্মা আমিন। আমার এই দশা হালত খারাপ, আপনারারে আগে ইঙ্গিত দিলাই। আমার জীবনর পয়লা বাতাস মুখা বইয়া, আল্লার হুকুম, আগে তো বাতাস আছিল না। আমি মিম্বরো যখন মসজিদর ঘরো, আপনে আমার ভাষা বুঝছইন না নি? কিতা লাগি মোবাইল ইগু ধরলায়? কুনটা তো মনো বাড়িত দিলে যাইতে পারতায় নায় ভাই। আল্লাহ তাআলার দেওয়া যে মেশিন, আর আল্লাহর দেওয়া যে সিম, আর আল্লাহর দেওয়া যে মেমোরি একটা কম্পিউটার, অগুত করি নেউক্কা কাম আইবো। ই ব্রেনরে আল্লায় দিছইন, ই সিমরে আল্লায় দিছইন। অউ সিমো আপনে আপনার নাম্বারটারে অ্যাক্টিভ করছইন, যেদিন কলিমায়ে তৈয়বা লা ইলাহা ইল্লাল্লাহ পড়িছইন, অগু অ্যাক্টিভ অইগেছে, আর ডিলিট অইতো নায় জীবনে। যত বড় গুনাগার অও, যত বড় গুনাগার অও, কুনুদিন ডিলিট অইতো নায়, কুনুদিন রিজেক্ট মারতো নায়। লাইফ টাইম অউ সিমে আর আল্লাহ যেনু বনো তান চেয়ারো, অউ বন্দার অউ সিমে আর আল্লাহর হউ টাওয়ারে মিল আছে। এরলাগি জমিনো যে সময় কয় লা ইলাহা, আল্লাহর আরশে আজিমো যে টাওয়ার চাইরটা পায়া আছে, অগুন তো আওয়াজ করে, আর ইগুন তো আওয়াজ অইলে আরশে আজিম এলাইটেড অইযায়, নুরানি অইযায়, এত পাওয়ারি অয়। জমিনো এক বন্দায় লা ইলাহা ইল্লাল্লাহ কর, ইমানর গাছ লাগাইয়া সিম অ্যাক্টিভ করি থইছে, কুনুদিন ডিলিট অইতো নায়। কউক্কা সুবহানাল্লাহ। অউ অইলো গি আমরার নাম মুসলমান। আল্লাহ তাআলা কে হর বাত কো মান। আমরা অনু ঠগ খাইছি বড় মারাত্মক। আমরা ইসলাম ধর্মটারে খালি এক ধর্মউ মনো করছি। না, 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 এত ঠগ খাইছি, এত লস অর আমরার। আমরা ইসলামটারে মনো করি একটা ধর্মর নাম। ধর্ম বটে, খালি ধর্ম নায়। পৃথিবীত এমন কুনু ধর্ম নাই। ইসলাম ধর্ম খালি ধর্মর নাম নায়। ইসলাম, ইসলাম এমন মহা সমুদ্র, দরিয়া, এমন মহা সাগর, এমন মহা আকাশ। ইসলাম, ইসলাম শব্দরে মানিয়া আর জানিয়া যে মানষে গলার হার ছাড়া বানাইছে, পৃথিবীর ইহকাল পরকাল, নদী, সমন্দর, পাহাড়, জঙ্গলর হর সমস্যার সমাধান এই ইসলামে নিয়া আল্লাহ পর্যন্ত মুলাকাত করাইয়া বেহেশতর মতো সুশীতল জাগা কনফার্ম করি দিলা। কউক্কা সুবহানাল্লাহ। ইসলাম কার নাম? আপনারে একজনে মারছে বিধর্মা মানষে, আপনে তারে মারতা না, মাফ করি দিতা, এর নাম ইসলাম। আপনারে একজনে কচুর কথা কইছে, আপনে সহ্য করতা, এর নাম ইসলাম। আপনে তার ধর্মরে আঘাত দিতা না, যেছা ধর্ম অউক, সম্মান করতা, এর নাম ইসলাম। ও ভাই, ইসলামে বদলা লয় না, আর যদি লয়, তে যতটুক পরিমাণ অতটুক, ওভার না, ওভার না। আর ইসলাম ছাড়িয়া বাদবাকি কুনু ধর্মাধর্মী আল্লার গেছে, আল্লায় কোরআন শরীফো না কররা, "ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম।" ইসলামে অখান কর, নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামে মানবতার, সভ্যতার, চরিত্রতার, আখলাকর, ইনসানিয়তর অউ পর্যন্ত মেহনত করিয়া গেছইন রে ভাই। নবীজির গালো থাবড়া, আঙ্গুলর চিন পড়ছে, আল্লার রসুলে মাফ করি দিলাইছইন। এর নাম অইলো গি মুমিন, মুসলমান, ইসলাম।